하이 째미에요 오늘은 새콤달콤 디저트 먹방 퍼니토이 변기 모양 장난감 레버를 내리면 사탕이 나와 구슬캔디 달콤한 망고맛 캔디 피자 귀여운 피자젤리 쫀득쫀득한 딸기맛젤리 크레용 크레용이 아닌데 딸기맛 마쉬멜로우 푸시파 오오 굿 달콤한 딸기맛 블루 상큼한 라즈베리 맛 마쉬멜로우 알록달록 레인보우 마쉬멜로우 동결건조 마쉬멜로우 바삭바삭한데 아이스크림이랑 같이 우와 완전 맛있는데 돼지 귀여운 돼지모양 귀여운 돼지모양 복숭아 맛 트윈캔디 콘 아이스크림 아이스크림이 아닌데 짜잔 콜라맛 캔디 포도맛 캔디 햄버거 팝 귀여운 햄버거 코치 달콤한 과일맛젤리 달콤한 과일맛젤리 달콤한 과일맛젤리 안녕 안녕